ใกล้สำเร็จแล้วทุกท่าน เหลืออีกเสาหนึ่ง อ่ะ เอามา อีกเสาหนึ่ง ยากอะไร ไปเลย ไปเลย ตรงนี้มันออก มันเดี๋ยวจะเหยียบลงมา ใส่อันหัวมันมา ยัดใส่ เอานี่บ่ เอาตัวนี้บ่ น็อตนี่ บ่ได้เอา บ่ได้ใส่ เอาน็อตมันพุ้นละ ไปยัดใส่ถังพุ้น ไว้ใส่ เอารีโมทเอาไว้ให้พระอาจารย์สี่ตัว เอาอันซุมมันเอาไว้ เออ อ่ะ น็อตมันเอาไว้ แกะเทปกาวออกก่อน จับ อ่ะ เรียบร้อย เปิดแล้วบ่ตอนนี้ เบิ่งดู ทันได้เปิดเด้ อ่ะ โอเค อันเอาเสียมไปแล้วบ่ เสียวนะ ไหนเสียมนะ ปัดไป ปัดไป ไปติดตั้งโซลาร์เซลล์ โอ้ คืนนี้ล่ะ สว่างไสว มาเบิ่งหน่อยเด้อไฟนะ มาอยู่บ่ตอนกลางคืนนะ ยาย มาเบิ่งไฟแหน่ เป็นหยัง เออ มาเบิ่งไฟแหน่ เป็นหยัง มันเจริญแล้วเด้วัดนี่นะ พากันมาเบิ่งแหน่ ตอนแลงนะ บ่ย้านผีแล้วบ่ดี เอาเหล็กใส่แนวใด เออ แท่งเหล็กเข้าไป ตำแล้วว่ะ ตำแน่นๆ นะเด้ย ทางพุ้นคือเอียงแท้ตอนนั้นนะ เออ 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 นั่นแหละ เออ แบบนั้นละ ไฟฟ้าดับเลยคักขนาดนี้เนาะ สว่างอยู่หม่องเดียวเลยบัดนี้ โอ้ คือเฮ็ดแฮงแท้ ให้มันหลุดออกจากเบ้าก่อน เอาสิ เดี๋ยว เดี๋ยว หลุดหรือบ่ โอ้ เดี๋ยว มันหลุดหรือบ่ เดี๋ยว มันหลุดออกจากอันนี้นะ เออ เดี๋ยวเอาสว่านมาไป สว่าน อยู่รถพุ้น คันเอาไปใส่ล็อกมันไหม มันหลุดออกจากล็อกมาแล้ว เดี๋ยวลมมานี่หักออกเลยเด้ เออ เอาเคลียร์ขึ้นมาไหม ขนาดดินบ่ทันได้แข็ง เฮายังจะถอนบ่ขึ้นเลยเด้ เพราะเฮาเอาเหล็กขัดไว้แบบนี้แหละ สบาย คักบัดนี้ โอ้ย คือสิสว่างไสวทางเข้าแล้วบัดนี้ พี่น้องเอ้ย ยามมีบุญมีงานก็สบายบัดนี้ ย่างเข้ามาบ่ย้านผี เออ บ่ย้านงูกัด พี่น้องเอ้ย เออ แต่ว่าบ่อยากคัก มันสิฮ่มในจังหน่อยเนาะ หม่องนี้เนาะ บัดยามกลางเว็นบัดมันบ่ค่อยรับแสงส่ำใดเนาะ เออ ถืกอยู่ แม่นเอาดอกอันนั้นมันมาบ่เหรอ บ่ได้เอาถือมานำเนาะ เออ เพิ่นเอามาถืกอยู่ดอก แต่ว่าดอกเจาะ อันนี้ดอกเจาะซื่อ ๆ เออ ดอกเจาะ เออ ดอกสว่านหัวแฉกมันบ่มี เออ คัก เบิ่งเอียงดู เอียงอยู่บ่ เบิ่ง เล็งเบิ่งดู มันหลุดออกจากร่องนะท่าน เดี๋ยวไปอันนี้ใหม่ นี่ยายหลานคู่นี้สิเก็บอันนี้เอาไว้ขายเนาะ เออ จบแค่ ป.4 สิมาถามฝรั่งอังกฤษ หลานถามยายว่าอ่านว่าอะไรอะ ไฟไหม้เนาะ มันกอกนะพ่อ เออ ระวังอย่างเดียวแหละ เวลาไฟไหม้ อย่าให้มันมาฮอดเสาไฟ ไฟไหม้ไปเบิดเลย ยุบเขาเลย เออ เออ เวลาถ้ามีไฟไหม้ก็เอา พยายามให้เขาเคลียร์ออกจากอันนี้นะ มันไหม้อยู่บ่แต่ละปี บ่ค่อยได้ไหม้ ไหม้ ไหม้คู่ปี เขาบ่ค่อยให้จูดได้นี่ ปีนี้เขาเคร่งครัดเลย เขาจูดเขาจับหัวแล้ว เออ อย่าไปเผาใกล้แม่งนี่ คันเผาใกล้อัน เคลียร์อันใบไม้ออกหน่อยได้ เสาอันนี้เนี่ยมันบ่เป็นสนิม ถ้ามันบ่มีไฟไหม้นะ ก็อยู่ตลอดเลย มันย้านแต่ไฟเสาอันนี้นะ เออ เออ อยู่บ้านผมนี่ 3-4 ปีแล้ว ยังบ่เป็นหยังอยู่ เสาอันเดียวกันนี่ล่ะ เออ ขนาดส่ำนี่ล่ะ อยู่บ้านผมก็ได้ บ่มีไฟไหม้ เออ คันว่ามันหัก ลมพัดบ่มีทาง มันบ่หัก เออ เออ มันหลุดออกจากบล็อก เขากระแทกว่าหั่นนี่ มันหลุด เห็นบ่นี่ มันบ่รับแสงแล้วเด้ เขาคว่ำมันลงเด้ เออ ถ้าเขาเอาหงายขึ้นแบบนี้ มันรับอาทิตย์ มันก็ดับ เอาหงายลง มันก็จังน้อยมันก็ติด อ่ะ เห็นบ่น่ะ ถ้ามันบ่ชาร์จ มันก็สิติดลื่นขึ้นมานะ คันบ่มีแสง มันก็สิอันนี้อยู่ ฮูเก่ามัน เจาะจากสองฮูเลยเนาะ มันคือบ่เฮ็ดมาล็อกคักๆเลยเนาะ ล็อกให้เฮาเลยฮะ มา แต่ฉันก็เฮ็ดมาเชื่อมกันเลย บ่ต้องต่อแบบนี้เนาะ แต่ละว่าหั่น มือเจ้าน่ะ ฮะ มือเจ้า มือเจ้า เครียดไปแล้ววะ เดี๋ยวเจ้าเครียดไปแล้ว มันอยู่พี้บ่ คืออยู่พุ้น อยู่พี้ บ่แล้ว นี่ นี่ หัวมันบ่อยากดีละ หัวสว่านบ่อยากคักละ ไปนะวันนี้มา ผู้มาการเฮ็ดการฮ้อนกลางคืนก็บ่ย้านบัดนี้ เฮ็ดตะโงก ย้านคือเก่าหั่นน่ะ บ่ย้านเด้อเป็ด คนย้านก็ย้านคือเก่า เอ้ย มันเก่งเนาะ มันเก่งนี่แหละ ผม นะ เอาขึ้นหัวหน้า ตัวนี้เด้ ตัวนี้เด้ บ่เข้า ฮะ พวกมันบ่ แล้วเหรอเด้ตัวนี้นะ ตัวนั้นเด้ ฮะ ตัวใดหมดแล้วเด้ บ่เข้า ฮะ นี่น่าเป็นบ่เข้า ตัวนี้นะ เออ เอาบ่ได้เอาเข้าลึกนะ เดี๋ยวมันไปแทงถึกวงจรมัน เออ เอาขึ้น ฮะ เบาๆ เด้อบัดนี้นะ เอาขึ้น เอาขึ้น เอาลง ลง ลง วางมันบัดนี้ ตรงอยู่บ่ เล็งเบิ่งกันนะ สวยงามพี่น้องเอ้ย เอาขวดอะไรองค์เนี่ย บ้า มาเบิ่งตอนค่ำมืดบ่ฮะ ให้สิคักเนาะ ปกติมันมืดเด้เนาะ อยู่นี่เนาะ ทางไหนนี่ เบิ่งนี่ สว่างต่อกันพอดีเลยพี่น้องเอ้ย โอ้ย คักปานหยังบัดนี้ พู้นตั้งแต่ปากทางเข้า เออ ย้านอยู่อย่างเดียวคือว่าล่ะ ย้านไฟ ไฟไหม้ เออ คือว่าก็ย้านดอก คนอยู่ใกล้มีอยู่ ถ้าไฟไหม้นี่เรียบร้อยเลยพี่น้องเอ้ย เพราะบ่แม่นเสาเหล็ก บ่แม่นเสาปูน แม่หลาย คักอยู่บ่ คัก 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 เออ ถ้ามันเจาะแต่เมียงสิเนาะ สิหมอ เมียงจากนี่สิเนาะ ไปเจาะ เออ เดี๋ยวค่อยเป็นค่อยไป เอาตามนี้ก่อน ถามว่าโซลาร์เซลล์อยากได้เพิ่มอีกบ่ ก็อยากได้อยู่ เพราะว่าอันนี้นี่มีสี่ตัว ก็คือใส่ตรงถนนทั้งหมดเลย เวลาย่างเข้ามาค่ำคืนก็สบายบัดนี้ ครับ มันต่อไปฮอดกุฏิพู้นเลย ต่อไปฮอดอันศาลาเลยนี่ เพราะว่าอยู่นั่นก็เป็นอันสปอตไลท์เนาะ เออ กับตัวนี้แหละบ่ค่อยรับแสงเต็มที่ส่ำใด ก็บ่เป็นหยัง เอ้า มันก็ชาร์จได้ส่ำใดเอาส่ำนั้น แต่ไอ้รุ่นนี้เนี่ยมันแจ้งฮอดเช้าอยู่เด้ อยู่บ้านผมนี่ อันมันฮอดเช้ากึกเลย เออ บางรุ่นบัดอันเที่ยงคืนตี 1 ตี 2 มันดับแล้ว มันเบิดแล้วแบต รักษาดุ้งมืออุ้ยเนาะ เออ ย้านแต่ไฟ ซอยกันเบิ่งเอา เออ เพิ่นเอาถวายให้แล้ว เก็บไว้จู้ คือเดะ กินนักอะดอกเมื่อรุ่นขนาดเนาะ เดี๋ยวมันมา มันเว้าหั่น มันเอียงบ่ เดี๋ยวเจ้าลอง เออ ส่ำนี่ล่ะ ดันไปจักหน่อยมึงดู ดัน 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 แล้วก็ เออ เสียบเลย เออ ส่ำนี่ล่ะ รถเอามือจะหำ รถอันนี้พงษ์ แจ๋วทุกท่าน เออ โอเค งามบัดนี้ นี่ทุกท่าน โอ้ เป็นจาน UFO อันใหญ่เด้พี่น้องเอ้ย คืนนี้คือสิแจ้งยังปางเลยล่ะพี่น้องเอ้ย วงพุ่นน่ะ สว่างไสวเลยแหละบัดนี้ เออ โธ่ คืออันนี้มาพี่ อันนี้กับนี่เด้เนาะ สปอตไลท์ตัวนี้เนาะ ส่องมา นี่ทุกท่าน มีสปอตไลท์ตัวนี้ส่องมาฮอดพี่พอดีเลย ต่อกันเลยบัดนี้เนาะ เออ คืนนี้ล่ะพี่น้องเอ้ย แจ้งจังปัง อ่ะ อนุโมทนาสาธุกับคุณกิติวัฒน์ วงศ์เจริญนะ ที่เมตตานะ มอบนะ ถวายหลอดไฟให้กับทางสำนักสงฆ์เนาะ เออ เอา อ่ะ ทางนี้ก็พากันเมือแล้วพี่น้องเอ้ย เอา ขอบคุณหลายๆ เออ เอา เมือแล้วพี่น้องเอ้ย ขอบคุณหลายๆ เออ เมือแล้วเนาะ บัดนี้เนาะ เออ มื้ออื่นจัง มามื้อก็ได้ มาอยู่บ่ มื้ออื่นมาคือเก่าครับ เฮ็ดจนแล้วพุ้นแหละ จังว่าเซา นั่นแหละ เออ เอา โอ้ ต่อกันพอดีเลยเนาะ ตอนนี้ก็สว่างฮอดนี่อยู่เด้อว่านี่ก็ได้เนาะ บ่ เออ เอาซั่นน่ะ ตรงนี้บ่ต้องมีเนาะ เพราะว่าตรงนี้สว่างอยู่แล้ว เออ ตัวนี้นะท่าน อันนี้เพิ่นก็ ญาติโยมเพิ่นก็ถวายมาตัวหนึ่งนี่ เอา เดี๋ยวมาฮอดต่อตัวนี้ก็พอดีกันเลยเนาะ คันมีอีกตัวหนึ่งนี่ สปอตไลท์ เอาหันมาทางนี้ตัวหนึ่งเนาะ นี่นะ สปอตไลท์หันมาอีกตัวหนึ่งนี่ แจ๋วเลยนี่ เออ เอา ฝากไว้เท่านี้ทุกท่าน ดีครับ